จากของรักของชอบนั้น แสนสะบั้นเจ้าสันสวงนะ มนุษย์โลกดอกลุ่มกว้าง มีกิเลสตัณหาจอมโศกา ดอกละมันกระดังเดียวกันกันเท ขอเจริญพรญาติโยม และญาติธรรมผู้ติดตามช่องบุญถมเสียงธรรมทุกท่าน มื้อนี้อาตมาสิพาญาติโยมไปตามติดชีวิตและอัปเดต ถามข่าวถามคราวชีวิตประจำวัน ตลอดถึงผลงานการเผยแผ่พระพุทธศาสนา หรือเทศน์แหล่เสียงอีสานของท่านพระมหาบรรจบ ธีรวังโส พระนักเทศน์ผู้เป็นที่เคารพศรัทธาของพุทธบริษัทญาติโยมเป็นจำนวนมาก ขณะนี้อาตมายืนอยู่บริเวณซุ้มประตูทางเข้าวัดของท่านเป็นที่เรียบร้อยแล้ว หากทุกท่านพร้อมแล้ว ขอเชิญร่วมเดินทางเข้าไปภายในวัดพร้อมกัน เพื่อกราบนมัสการและสนทนาธรรมกับท่าน ติดตามเรื่องราวชีวิตและภารกิจเผยแผ่ธรรมของท่านไปพร้อมๆ กัน ขอเจริญพร เชิญได้ ณ บัดนี้ ขอถวายความเคารพครูบาอาจารย์ตามที่สัญญานะครับ ที่ผมเชิญชวนท่านทั้งหลายเข้ามา ตลอดถึงเจริญพรท่านสาธุชนญาติโยมทุกท่าน มื้อนี้ก็ได้มีโอกาสเดินทางมาเยี่ยมกราบนมัสการพระมหาบรรจบถึงวัดของเพิ่น เชื่อว่าหลายคนคงสิอยากฮู้ อยากสิฮู้ว่าปัจจุบันนี่เพิ่นอยู่จั่งใด เป็นจั่งใด มีความเจริญรุ่งเรืองทางด้านสายงาน ตลอดถึงสุขภาพพลานามัยของเพิ่นเป็นจั่งใด ภารกิจในการเผยแผ่พระพุทธศาสนาเป็นจั่งใด รวมทั้งสิมีข้อคิดดีๆ อีหยังมาฝากท่านสาธุชนญาติโยม กะสิได้ร่วมพูดคุยกัน อัปเดตชีวิตและภารกิจของเพิ่นไปพร้อมๆ กัน บัดนี้กะขอกราบนิมนต์ครูบาอาจารย์ ตลอดถึงลูกศิษย์ลูกหา ตลอดถึงญาติโยมทั้งหลาย ได้มาพบกับท่านพระอาจารย์ มากราบนมัสการพร้อมกัน ครับผม นมัสการท่านอาจารย์พระครู ครับผม สวัสดีครับ นี่คือท่านอาจารย์พระครูปริยัติธีรวงศ์ สมณศักดิ์ปัจจุบัน ตำแหน่งเจ้าคณะตำบลกุดกว้าง เขต 2 อำเภอหนองเรือ เจ้าอาวาสวัดศรีบุญเรือง บ้านดอนโมง หมู่ที่ 8 ตำบลบ้านกง อำเภอหนองเรือ จังหวัดขอนแก่นนะครับ ซึ่งคนส่วนใหญ่กะฮู้จักเพิ่นในนามของพระนักเทศน์เสียงชื่อดัง ส่วนอื่นๆ กะสิฮู้บ่หลายปานใด จึงสิได้มารับรู้รับทราบพร้อมกัน ขอกราบนิมนต์ท่านอาจารย์ทักทายครูบาอาจารย์หรือลูกศิษย์ลูกหาผู้มาชมหรือญาติโยมครับ ครับ ก่อนอื่นก็ขอสวัสดีท่านอาจารย์พระครูอดุลปัญญาภิรักษ์ เจ้าคณะตำบลหนองเรือ เขต 2 เจ้าอาวาสวัดป่าสามัคคีธรรมบ้านโคกกลาง ตำบลจระเข้ อำเภอหนองเรือ จังหวัดขอนแก่น ที่ท่านได้มาพูดคุยสอบถามประวัติความเป็นไปเป็นมากับกระผมมื้อนี้ ขอเจริญพรญาติโยมสาธุชนทั้งหลายที่ได้รับฟังจากคลิปของท่านอาจารย์พระครูอดุลปัญญาภิรักษ์ในครั้งนี้ครับผม สุขภาพพลานามัยปัจจุบันเป็นจั่งใดคะหน่อย เดี๋ยวนี้ก็เป็นไปตามอายุสังขารครับผม อายุมากก็รู้สึกว่าแก่ไปตามวัย สุขภาพร่างกายก็อยู่ในขั้นปกติดีครับผม สุขภาพร่างกาย อ๋อ ความดัน เบาหวาน ปอด ตับปกติ โรคประจำที่มีก็คือภูมิแพ้ครับผม ส่วนมากพระนักเทศน์ก็สิเป็นภูมิแพ้ซะส่วนมากครับผม ความดันก็มีแน่ครับผม ถ้าว่าเรื่องภูมิแพ้นี่ ท่านอาจารย์วิเคราะห์ส่วนตัวว่ามันเกิดจากหยัง ภูมิแพ้ส่วนมากพระสงฆ์บ่ค่อยได้ออกกำลังกาย ส่วนมากก็สินั่งอยู่โต๊ะทำงาน นั่งอยู่โต๊ะหนังสือครับผม เป็นส่วนใหญ่ ครับผม โรคปวดขาก็ตามมาบ้าง ครับผม ตามอายุ ตามอายุครับผม ถือว่าเป็นธรรมดา ใดๆ ก็เป็นพระ ก็คงสิยกสังขารขึ้นสู่ไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา ครับผม อันนี้บ่อีนั่งขังขอเนาะข้าน้อยเนาะ ครับผม ส่วนสุขภาพใจล่ะ สุขภาพจิต สุขภาพใจอยู่ในขั้นที่ดีครับผม อิหยังสิเกินใจ บ่มีภาระอิหยังที่เฮาจะต้องรับผิดชอบแล้ว ปล่อยวางไปตามสภาวะร่างกายของตัวเอง ก็เลยจิตใจก็เลยพลอยสบายไปนำครับผม ตามสายตาผมก็ว่า เป็นตาใจดีอยู่ เป็นตาจิตใจดีสบายดีอยู่ครับ ครับผม ขออนุญาตถามว่าภูมิลำเนาบ้านเกิดเมืองนอน ตำบล อำเภอ จังหวัดนะครับผม โอ้ พื้นเพกำเนิดของผม ผมเป็นคนบ้านเหล่างิ้ว ตำบลสงเปื่อย อำเภอนามน จังหวัดกาฬสินธุ์ ดินดำน้ำ ซุ่มป่ากุมบ่อนคือแข่แก่งหาง ป่านางบ่อนคือขางฟ้าลั่น จักจั่นฮ้อง คือฟ้าสิล่วงบน แตกจนคนปีบฮ้อแซว ผมเป็นคนกาฬสินธุ์ครับผม โอ้ย อันนี้ก็บ่กล้าเถียงแล้ว ก็สิชัดเจนปานนี้ เคลียร์ของน้องปานนี้เนาะ ครับ คนกาฬสินธุ์เนาะ ครับผม มีพี่มีน้องร่วมสายเลือดเดียวกันจักคนครับ ตระกูลนี่ร่วมกันกับพ่อแม่เดียวกันมีแปดคนครับผม แปดคน คน ผู้หญิง โบราณ ผู้ชาย ชายห้า หญิงสามครับผม ชายห้า หญิงสาม ครับผม ท่านเป็นคนที่เท่าใดครับ ผมเป็นคนที่สาม ครับ ผมเป็นคนที่สาม เป็นลูกของพ่อของแม่นี่เป็นคนที่สามของตระกูลศรีแพงมนนี่ครับผม ขอโทษครับผม พ่อแม่เพิ่นยังอยู่นำบ่ซุมื้อนี้ เดี๋ยวนี้ปัจจุบันเดี๋ยวนี้พ่อกับแม่ได้จากไปแล้ว 10 กว่าปีแล้วครับผม 10 กว่าปี ถ้าเพิ่นยังนี่สิอยู่ถึง 90 บ่เนาะ สิอยู่ในเกณฑ์ประมาณ 80 หา 90 นี่แหละครับผม 80 หา 90 นะครับ ครับ เป็นไง ถือว่าธรรมดานะครับ ครับผม แล้วบัดนี้ตั้งแต่น้อยเริ่มเข้าสู่โรงเรียนประถม จบสูงสุดชั้นใดครับ อยู่บ้านเหล่างิ้ว โรงเรียนใดขะน้อย ในยุคนั้น ในสมัยนั้น เมื่อ 30 กว่าปีขึ้นหลังครับผม ผมก็เรียนอยู่ประจำที่โรงเรียนสงเปือยวิทยายน โรงเรียนประจำตำบลครับผม โอ้ บ่ธรรมดาครับ มันมีวิทยายนเนี่ย ทรงสิใหญ่อยู่ โรงเรียนสงเปือยวิทยายน สงเปือยเป็นบ้านใหญ่ครับผม มีประชากร มีหมู่บ้านอยู่ประมาณเป็นพันละเดี๋ยวนี้ครับผม แต่เก่าถ้ายุคนี้ก็บ่ฮอด ป.7 ติขะน้อย ช่วงนั้นผมสิเข้า ป.7 อยู่ แต่ว่าบังเอิญผมมาบวชก่อนนี่ เขาบ่บังคับ เขาบ่ได้บังคับครับ ต้อง ผม ป.7 ต้อง ป.6 เจ้าอยากออก ป.4 ก็ออกจังซี่ ครับผม พอจบ ครับผม จบ ป.ใดก็ขะน้อย ผมออกช่วงนั้น ป.4 ครับผม โอ้ ประมาณ 10 ขวบ ครับผม ประมาณ 10 ขวบ อีกอย่างหนึ่งที่บอกว่าสุขภาพร่างกายก็เป็นไปตามวัย บอกมาส่งเสียอายุหลายแท้ขะน้อย บอกได้บ่ขะน้อย อายุหลายปานใด อายุก็ถือว่าอยู่ในเกณฑ์ที่หลายอยู่ครับผม อยู่ในเกณฑ์เป็นผู้สูงวัยได้นะครับ ถ้ามันเป็นโยมสิได้เบี้ยยังชีพบ่นี่ ได้แล้วครับผม อ๋อ ได้ประมาณปีหนึ่ง หรือ 2 ปีเนาะขะน้อยเนาะ ปี 2 ปีแล้วครับผม พ.ศ.ใดบ่ฮู้ก็ได้ บ่เป็นหยังเนาะ ครับผม แล้วบัดนี้บ่ได้เรียนต่อ แต่ว่าในใจลึกๆ มักเรียนบ่ขะน้อย ผมเป็นคนฝักใฝ่ในการเรียนครับผม ตอนที่ผมยังเรียนอยู่ประถม 1 2 3 4 นี่ ส่วนมากก็คือ บ่ว่าส่วนมากล่ะ คือผมเป็นหัวหน้าหมู่อยู่แล้ว เป็นหัวหน้าในห้องเรียน เป็นหัวหน้าห้องเรียนครับผม เรียกว่ามีภาวะผู้นำ เป็นผู้ภาวะผู้นำ และครูอาจารย์เพิ่นสอนหนังสือส่วนมากเพิ่นก็สิเป็นผู้ที่ ยกเฮาขึ้นเป็นตัวอย่างจังซี่ ยกผมเป็นตัวอย่าง และก็ส่วนมากสิให้ผมเป็นผู้เสริม หลังจากที่อาจารย์เพิ่นสอนอธิบายให้เข้าใจเรียบร้อยแล้ว คันหมู่บ่เข้าใจหมู่สิมาถามผมอีกรอบหนึ่งครับผม อ๋อ มีอะไรให้ถามเด็กชายบรรจบนะ ครับผม ก็สิว่าจังซี่ ครับผม โอ้ สมควรจะได้เป็นนะครับ ครับผม ท่านครูบาอาจารย์ผู้เป็นนักปกครองก็ดี นักเทศน์ก็ตาม ตลอดถึงลูกศิษย์ลูกหาผู้ศรัทธาเลื่อมใสในปฏิปทาของท่านอาจารย์มหาบรรจบนะ มาถึงตรงนี้พวกเฮาก็ได้ฮู้จักเส้นทางชีวิตของพระอาจารย์มหาบรรจบ ธีรวังโส นับตั้งแต่ภูมิลำเนา ครอบครัว ตลอดถึงการศึกษาระดับต้นมาพอสมควร คิดว่าหลายท่านก็คงสิอยากฮู้ชีวิตของการเข้าสู่ร่มผ้ากาสาวพัสตร์ของเพิ่นนะ ก็เลยอยากถามท่านว่าแรงบันดาลใจหรือเหตุปัจจัยที่เฮ็ดให้ตัดสินใจเดินมาตามสายเส้นทางธรรม คือเข้ามาบวชนี่ครับ เป็นจั่งใด พ่อแม่บังคับ พ่อแม่เห็นด้วย หรือบวชตามหมู่ หรือบวชมีจุดประสงค์จั่งใดขะน้อยครับ มนต์ จุดประสงค์ที่เข้าบวช มุ่งอย่างเดียวก็คือว่าอยากศึกษา ผมอยากศึกษาให้มันสูงขึ้นไปกว่านี้ เพราะว่าตอนที่ผมออก ตั้งใจว่าสิไปเรียน ป.5 ป.6 ป.7 นำหมู่ ก็ไปแล้ว บัดนี้นี่มาตัดสินใจว่าพ่อกับแม่บ่มีทุนที่จะส่งไปเรียนโรงเรียนสงเปือยวิทยายน ช่วงนั้นยังบ่เปิด ป.7 ครับผม ต้องไปเรียนอยู่อำเภอ ต้องเดินทางไปอำเภอ ต้องนั่งรถโดยสารไปครับผม หรือรถเหมาเป็นกลุ่มไป ผมก็เลยมาคิดว่า การเรียน ถ้าเฮาไปเรียนทางฝ่ายโยมแล้ว เฮาบ่มีทุนทางไป ผมได้หักเหทางบวช หักเหไปทางบวช เพราะว่าได้ยินครูบาอาจารย์หลายๆ ท่านเพิ่นบอกว่าบวชเรียนก็ได้ ผมก็เลยตัดสินใจบวชเรียนครับผม เพื่อที่จะได้ศึกษาเล่าเรียนต่อไปครับผม เอ้ย เห็นเด็กน้อยเขาบวชซุมื้อ คันบ่มีรถแห่เนี่ย เขาบ่อยากบวช มันเป็นใด ตะกี้ได้แห่บ่ข้าน้อย ตะกี้บ่ได้แห่ครับผม ผมไปบวช พ่อไปส่งคนเดียวครับผม พ่อพาไปบวชนำอุปัชฌาย์เลย เข้าหม้อแกงหม้อ ไปโกนหัวนำหลวงพี่ที่เพิ่นว่านะ ย่างข้ามท่ง ขวมท่งขวมโคกไปครับผม อยู่ประมาณ สู่ขวัญนาคก็บ่มี ผ้าใบสีก็บ่ใกล้ ครับผม โอ้ แต่ใจอย่างเดียว ใจอย่างเดียว ย่างออกจากบ้านเลย บ่ได้มีรถขี่ครับผม ชื่นชม เดินทางลัดจากบ้านเป็นทางลัดป่าลัดท่งไปประมาณจัก 3-4 กิโลละฮอดอำเภอครับผม ก็ถือว่าเป็นการทดแทนพระคุณพ่อพระคุณแม่ไปในโต ซึ่งเฮาอาจสิบ่เข้าใจเรื่องหมู่นี้ ในจุดนั้นยังบ่ทันได้เข้าใจ บ่ทันเข้าใจ ครับผม ก็เอาง่ายๆ ว่าบวชแทนแม่ แม่ก็เป็นผู้หญิงบ่ได้บวช บวชบ่ได้ บวชแทนพ่อ ครับผม คันเฮาได้บวชก็ถือว่าเพิ่นได้บวชนำละ ครับ เพราะว่าเลือดก้อนนี้ก็คือของพ่อของแม่ สมบัติของพ่อของแม่ ครับผม สรุปแล้วว่าเพิ่นก็บ่ได้ขัดได้ขวาง ซ้ำบ่หนำเพิ่นอาจสิน้ำตาปริ่มปลื้มอยู่ในพุ้นละนะครับผม ตามที่ผมเบิ่ง เพราะว่าผมเป็นคนตัดสินใจแล้ว เว้ากับเพิ่นว่าอยากบวช ลูกหลายคน เพิ่นก็เลยชื่นชมยินดีไปนำเลยครับผม ญาติพี่น้องรอบข้างใกล้เคียงก็ยินดีนำทุกคนเลยครับผม ครับ ท่านครูบาอาจารย์ครับ ผู้ที่เป็นเพื่อนของเพิ่นก็ดี หรือรุ่นพี่ก็ตาม ลูกศิษย์ลูกหาที่ชมอยู่ตลอดถึงญาติโยม หลังจากที่เพิ่นได้ตัดสินใจเข้าบวชแล้ว ชีวิตของพระอาจารย์ก็ได้เป็นไปตามที่ลิขิต คล้ายๆ ว่าบ่ได้เกี่ยวกับพรหมลิขิตเลย เพิ่นลิขิตของเพิ่นเอง ครับ คือจุดมุ่งหมายว่าอยากเรียนหนังสือ อยากเรียนหนังสือ ไปบวชอยู่วัดใดครับผม มื้อนั้นปี พ.ศ. 2520 ครับผม วันที่ 30 กรกฎาคม 2520 ชัดเจน ก่อนเข้าพรรษา ตอนเช้าครับผม สิเข้าพรรษาวันที่ 31 ครับผม สิเข้าพรรษาปีนั้น สิเข้าพรรษาวันที่ 31 น่าจะเป็นแปดสองหนแล้วว่าเนี่ย ครับ เพราะว่าคือปีเนี่ย ครับผม ปีนี้นี่ตั้งว่าวันที่ 29 พุ้นน่ะ จั่งสิเป็นวันอาสาฬหบูชา ครับผม น่าจะแม่น พอดีมื้อนั้นตอนเช้าลุกขึ้น อาบน้ำแต่งตัวบอกพระออว่าสิบวช บวชสิเข้าพรรษา เพราะว่ามื้อสองมื้อนี่คือเข้าพรรษา ก็เดินทางตั้งแต่เช้าเลยครับผม บ่ทันได้กินข้าวเช้าเลยครับผม เดินทางจากบ้านลัดท่งข้ามโคกมาประมาณจัก 3-4 โลจากบ้านมาอำเภอ มาฮอด มุ่งหน้ามาคือวัดอำเภอ ครับ แต่กี้อำเภอนามนนี่ยังเป็นกิ่งอยู่ ครับ หลวงพ่อสังเป็นเจ้าอาวาสอยู่หั่นครับผม เป็นเจ้าคณะตำบลนามนครับผม บวชกับเพิ่น ได้มาตั้งใจสิมาบวชกับเพิ่น มุ่งมา บังเอิญว่ามื้อนั้นเป็นงานศพ เพิ่นเข้าไปฉันข้าวอยู่ในบ้าน ผมก็เลยเข้าไปหาเพิ่นอยู่ในงานเลยครับผม อย่าว่าไปบวชหน้าไฟพร้อมลูกหลาน เขาเจ้าเผาเรียบร้อยแล้วครับผม มื้อนั้นตักบาตรครับผม ตักบาตรก็เพื่อที่หนึ่งสิไปหาหลวงพ่อ ปรากฏตัวให้หลวงพ่อเห็น สอง ไปอาศัยข้าวก้นบาตรครับผม อ๋อ มื้อนั้นเป็นมื้องาน บ่ทันกินข้าวเช้า ยังบ่ทันกินข้าวเช้าครับผม โอ้ ชีวิตบ่ธรรมดา ครับผม บัดนี้หลังบวชแล้วครับผม จุดมุ่งหมาย เอาเป็นว่ากัลยาณมิตรที่บวชนำกันก็ดี ครูบาอาจารย์ ครับผม หลวงพ่อหลวงพี่ให้ความเมตตา ชี้แนะเส้นทางการศึกษาจั่งใดข้าน้อย ปีแรกที่บวช หลังจากบวชแล้วมันก็อีกมื้อสองมื้อก็เลยเข้าพรรษา ครับ ก่อนจะเข้าพรรษาก็เลยมีหมู่รุ่นเดียวกันมาบวชนำอีกสามสี่คนผม ก็มีพระบวช หมู่หลวงพี่บวชใหม่นำ ทั้งบวชเก่าบวชใหม่อยู่ประมาณ ทั้งพระทั้งเณรอยู่ประมาณจัก 12 รูปครับผม อยู่ในวัดนะ หลวงพ่อก็เลย ขั้นแรกก็เลยสอนนักธรรมตรีครับผม นวโกวาทครับผม ปริยัติธรรม แผนกธรรม ครับผม นักธรรมชั้นตรี เพิ่นเลยให้ท่องนวโกวาทครับผม ควบคู่กับการท่องสวดมนต์ครับผม สวดมนต์เจ็ดตำนานครับ เป็นหยังจั่งต้องท่อง ธรรมดาพระเณรนี่ ส่วนมากก็คือหนึ่งต้องสวดมนต์ให้ได้ครับผม สวดมนต์ให้ได้ ขั้นแรกๆ เลยก็คือท่องถวายพรพระครับผม สมัยแต่ก่อนนี่ส่วนมากก็คือสิต้องท่องเอาก่อนครับผม บ่ท่องบ่สอนสิ บ่ท่องบ่สอนครับ บ่ง้อนักเรียนมันบ่อึด มันหลาย ครับผม เห็นบ่ แต่ว่าตามที่จริงนักเรียนก็บ่ได้หลายเด้ผม อ๋อ เพราะว่าหลวงพ่อให้เหตุผลว่าคันท่องแล้ว มันสิจำได้ง่าย มันสิเข้าใจ เพิ่นอธิบายได้ง่ายครับผม เทิงผู้สอนก็ง่าย ผู้เรียนก็ง่ายครับผม คันได้สูตรครับ นิสัยสี่ อาการณียกิจ 10 ปัจจัยเครื่องอาศัยของบรรพชิตเนี่ย ครับ ที่ไปนี่คือ ครับผม ต้องได้ท่อง ต้องได้ท่องครับผม เพื่อว่าผู้เพิ่นอธิบายก็สิง่าย ผู้เฮาเรียนเฮาก็สิได้เข้าใจ ผู้เพิ่นสอนเฮา เพิ่นก็เรียนมาจั่งซี้ เพิ่นต้อง เพิ่นก็เรียนมาจั่งซี้ ครับ เพิ่น ผม หนักกว่าเฮาอีก ครับผม ครับผม สาธุ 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 ยุคนั้น นะครับ สมัยนั้น ผม ครับผม อ้าว ได้นักธรรมชั้นตรีสอบผ่านบ่นี่ ปีแรกอะ ปีแรกสอบนักธรรมตรีผ่านครับผม ผ่าน ก็ธรรมโทได้อยู่ไสบัดนี้ บาดทีนี้หลังจากที่สอบนักธรรมตรี ผลประกาศออกมาว่าสอบได้ ก็ได้ดีใจ ก็ได้ยินข่าวอีกละบัดนี้ครับ ครับ ออก ตั้งใจได้ยินข่าวอยู่ที่วัดเทวาประสิทธิ์ บ้านม่วง ตำบลม่วงนา อำเภอเมือง จังหวัดกาฬสินธุ์ เป็นสำนักเรียนนักธรรมที่โด่งดังในยุคนั้นครับผม เมื่อปี 2520 21 ครับผม แสวง คือแสวงหาหยังก็สิได้ยินอันนั้นล่ะเนาะ ครับผม ครับผม เป็นจั่งใดต่อบัดนี้ขะน้อย ก็เลยปรึกษากับหลวงพ่อแหน่ ก็ปรึกษากับโยมพ่อ ก็เลยว่าสิย้ายออกจากวัดศรีสะอาด อำเภอนามน ไปเรียนหนังสืออยู่วัดเทวาประสิทธิ์ครับผม เพิ่นก็เลยอนุญาตเด้ พ่อก็เลยมาส่ง นั่งรถโดยสาร มาลงปากทางสิเข้าไปบ้านม่วงบ้านนาครับผม มานั่งรอ นั่งรอรถสิเข้าไปอีกอยู่ประมาณ 12 โลครับผม จากปากทางเส้น มาเรียนระดับใดแหน่อยู่วัดบ้านม่วงนี่ มาเรียนนักธรรมโทผม ในช่วงนั้นมันสิเรียนนักธรรม ส่วนมากพระเณรสิเรียนนักธรรม อยู่หั่นจักปีขะน้อย ผมเรียนนักธรรมโท นักธรรมเอกครับผม 2 ปี 2 ปี จบนักธรรมเอกปี 2522 ก็ได้ยินข่าวอีกละบัดนี้ครับ ยินข่าวว่าวัดธาตุเมืองเก่าในยุคของผมนั่น เป็นวัดธาตุเมืองเก่า อำเภอเมืองขอนแก่นอยู่ครับผม แต่ว่ายุคนี้เป็นวัดธาตุพระอารามหลวงแล้วครับ เป็นยุคที่ผมมาเรียนบาลีนั่น ยังบ่ทันเป็นอารามหลวงครับผม เป็นวัดธาตุ ได้ยินว่าสำนักเรียนบาลีโด่งดังโดยหลวงพ่อมหานิยมอุตตโม เป็นเจ้าสำนักเรียน เป็นครูใหญ่สอนครับผม เป็นครูใหญ่ แต่ว่าคันผู้ใดสิมาเรียนบาลีในยุคนั้น ต้องมาเอาหนังสือ มาซื้อหนังสืออยู่ที่สำนักนั้นซะก่อน แล้วเอาไปท่อง ครับ เพิ่นว่าต้องท่องอย่างน้อย อย่างน้อยๆ ก็ต้องได้อาขยาต ต้องท่องเถิงพุ้น ครับผม ให้จบเลยก็ถือว่าเก่ง โอ้ แต่ว่าเพิ่นว่าอย่างขี้ร้ายต้องให้ได้อาขยาต คันจบสนธิเลยนี่ก็โอเคครับผม ดีมากครับ ต้อง ส่วนมากมันสิขยาตก่อนนี่แหละ บัดทีนี้ก็เลย นามคุณนามก็จั่งมาอาขยาตนี่ผม ครับ เพราะว่าตัดสินใจมาซื้อหนังสือครับผม มาซื้อหนังสือ มาคนเดียว มาคนเดียวเดินทางขี่รถบัส มาซื้อไปท่องหรือ มาซื้อไปท่องครับผม เพื่อที่จะได้มาเรียนครับผม ในช่วงที่เรียนธรรมเอกอยู่วัดบ้านม่วงนั่นติ ช่วงจบนักธรรมเอก สอบนักธรรมเอกได้แล้วผม แต่ว่ายังอยู่พุ้นอยู่ ยังอยู่ครับผม เพราะว่าสอบนักธรรมนี่มันเดือนพฤศจิกาธันวานี่ครับผม ครับ บาดทีนี้เดือนพฤศจิกาธันวา หลังจากพฤศจิกาธันวาแล้วมันก็มกรากุมภามีนาเมษาพฤษภาสิเรียนบาลีครับผม ก็เลยตัดสินใจเอาหนังสือไปท่องเลยผม แล้วมาตอนใดบัดนี้ บาดทีนี้หลังจากท่องได้แล้ว เพิ่นสิเปิดเรียนเดือนพฤษภาครับผม เพิ่นสิเปิดเรียนเดือนพฤษภา เพิ่นว่าต้องมาสอบเข้า เรื่องวัดบ่ต้องให้ยากครับผม วัดนี่อยู่ในเครือข่ายของเพิ่นสิมีวัดธาตุ วัดวุฒาราม วัดกลาง วัดหนองแวง วัดโพธิ์โนนทันครับ บ่มีปัญหาเรื่องที่พัก บ่มีปัญหาเรื่องที่พัก ขอให้ท่องได้ แล้วก็มาฮอด เพิ่นสิบ่ถามหยังเลย ไปฮอดขึ้นไปหาหลวงพ่อนิยมอยู่กุฏิสำนักพิมพ์ครับผม เพิ่นก็สินั่งเคี้ยวหมากอยู่หั่นล่ะ ผู้ใดมาก็สั่งท่อง เพิ่นสิให้ท่องเลย ผมก็ท่องเริ่มนำๆ พี้ละผมไปฮอด แล้วแต่เพิ่นสิบอก แล้วแต่เพิ่นสิถาม ถ้าท่องจบปั๊บ เพิ่นก็เขียนหนังสือน้อยให้ ให้เจ้าไปอยู่วัดนั่นเด้อ เพิ่นเขียนให้ผมเดี๋ยวไปอยู่วัดกลาง เพิ่นมีบารมีขนาดนั้นเนาะ ครับผม คือเพิ่น มีบารมี เพิ่นนั่นแสดงจุดประสงค์ไว้นำกันนะเด้ วัดโพธิ์ อ๋อ วัดกลาง วัดหนองแวง วัดวุฒาราม เขา ครับ ตกลง MOU นำกัน MOU กันไว้แล้วครับผม แต่ว่าคันเห็นลายมือหลวงพ่อมหานิยม เจ้าสำนัก เจ้าอาวาสต้องรับครับผม ประโยค 1 2 ประโยค 1 2 แล้วก็เปรียญ 3 4 นี่ต่อเนื่องบ่ขะน้อย บ่ต่อเนื่องครับผม หลังจากที่เรียนปีแรกแล้วบ่ได้ สอบบ่ได้ ปีที่สองมาก็ได้สอบได้ ก็เลยได้หมู่ได้หักเห ได้ย้านบ่ทันหมู่ครับผม หมู่ไปเรียนช่วงนั้น ยุคนั้น สมัยนั้น สิเรียนระดับ 3 ระดับ 4 ครับผม คันเฮาสิเรียนบาลี เฮาเพิ่นเมือง ย้านบ่ทันหมู่บัดนี้ หมู่เพิ่นว่าผู้นั้นได้ ม.4 ม.5 ไปแล้วในบ้าน ผมอยากได้ทั้งนั้น อยากสึก อยากสึกในที่นี้หมายความว่าอยากสึกทำงาน อยากให้เรียนจบแล้วก็ไปหาทำงานครับผม อ๋อ อยากได้ฝ่ายโลกนำ อยากได้ฝ่ายโลกนำ ก็คือมุ่งอย่างเดียว ได้บ่ มุ่งว่าศึกษาอย่างเดียวนี่ ที่ว่าอยากนี่คือแค่อยากแม่นบ่ อยากแล้วก็อยากแสวงเลยครับผม ไปเรียน ก็เลยตั้งใจไปเรียนเลยผม เรียนอยู่ไส ผมไปเรียนครั้งแรกอยู่บ้านไผ่ ผมวัดจันทร์ประสิทธิ์ เรียนระดับ 4 ต้องแยกนิดหนึ่งนะท่านผู้ชมทั้งหลาย ท่านเรียนบาลีที่วัดธาตุ แต่ก็ขณะเดียวกันนั้นก็มีเพื่อนที่เห็นลู่ทางเห็นเส้นทาง เรียกว่าตอนนี้กำลังแตกเส้นทางออกหลายต่อหลายเส้น ทางไปโลกก็มีนะ โลกกระทำคู่กันไป ครับ ท่านพระอาจารย์มหาบรรจบก็เลยเพลาๆ บาลีลงกะไปเรียนระดับ 1 ระดับ 3 ระดับ 4 ที่เขาเอิ้น ระดับยุคนั้นระดับ 3 ระดับ 4 แต่ว่าผมไปเรียนระดับ 4 เลย เอิ้นว่าศึกษาผู้ใหญ่ ครับผม เอาบาลีไปเทียบเรียน ครับผม เอาบาลีไปเทียบเรียนได้ ครับผม มศ 3 เนาะ ครับ ถ้าจบระดับ 4 มศ 3 ครับ นี่คือเส้นทาง เอาเป็นว่าปัจจุบันนี่เป็นด็อกเตอร์ล่ะ เป็นด็อกเตอร์ ช่วงกลางๆ ก็คงสิบ่เสียเวลามากมายตรงนี้ แต่ว่าอยากให้เล่าถึงเพื่อนฝูงที่เคารพนับถือฮักกันในยุคนั้นที่อยู่เป็นบรรพชิตก็ดี ตลอดถึงลาสิกขาไปแล้ว ที่ได้ไปทำการทำงาน เพื่อรับใช้ประเทศชาติสังคม มีผู้ใดแน่ขะน้อย อายุท่อกันก็ได้ บ่ท่อกันก็ได้ ขอให้เป็นเพื่อน หลังจากที่ ร่วมกัน ผมเรียนจบระดับ 4 แล้วก็มาเรียน 4 ม.5 ม.6 แล้วก็ได้ยินข่าวว่าวัดธาตุเมืองขอนแก่นเปิดวิทยาเขตของ มจร ครับผม ผมก็เลยมา เรียน พ.ศ. พ.ศ. 2530 พอนี้เป็นประวัติศาสตร์นำ อยากให้ท่านทั้งหลายได้รู้ว่า ระดับปริญญาตรีของวิทยาลัยสงฆ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย เปิดครั้งแรกที่จังหวัดขอนแก่น พ.ศ. 29 ผม แต่ว่าผมมาเรียน พ.ศ. 2530 รุ่น 2 ครับผม ในมีสถานะเป็นวิทยาเขตปี 29 นะครับเนาะ ครับผม ครับ นิมนต์ต่อขะน้อย หลังจากนั้นก็มาเรียนอยู่หั่น 4 ปีครับผม จบปริญญาตรีรุ่นที่ 2 ของวิทยาเขตขอนแก่น เพื่อนร่วมรุ่นที่เรียนนำกันอยู่เดี๋ยวนี้ ท่านได้เป็นด็อกเตอร์ เป็นรองศาสตราจารย์ ก็ยังคือท่านรองอธิการบดีวิทยาเขตขอนแก่นครับผม นี่คือสุดยอดของสุดยอด ครับผม อาจจะเป็นรุ่นน้อง แต่ว่าเป็นเพื่อนเรียน อายุนี่รุ่นน้องครับผม แต่ว่าเรียนรุ่นเดียวกัน เพราะว่าพระเณรบ่คือโยมครับผม พระกับเณรเรียนนำกันได้ครับผม พระราช พระราชภัฒนวัชรบัณฑิต พระราชภัฒนวัชรบัณฑิต ครับผม ขออภัยเด้อ ถ้าผิดนิดผิดหน่อยก็หน่อย ครับผม อันนั้นคือท่านเจ้าคุณสุกัญญา ครับผม อรุโณ ผู้ใดก็รู้จักดี นักการศึกษาฝีปากกล้า ถ้ามันเป็นนักเทศน์นี่ นักเทศน์บ่ได้หาอยู่หากิน ตอนเรียนนำกันเพิ่นเป็นสามเณร สามเณรสุกัญญา อรุโณ ครับผม สามเณร เฮาเป็นพระน้อย เพิ่นเป็นเณรใหญ่ ครับผม อายุใกล้เคียงกัน แต่เพิ่นเป็นรุ่นน้องจักหน่อย ครับผม อันนี้คือปริญญาโทอยู่ในช่วงปี 2550 ถอย ปริญญาตรีอันนี้ครับผม เอาปริญญาตรี ที่ยังอยู่เดี๋ยวนี้ก็คือท่านรองอธิการบดี วิทยาเขตขอนแก่น แล้วก็ท่านอาจารย์พระครูภาวนาโพธิคุณครับผม เจ้าอาวาสวัดโพธิ์นนทัน ครับผมนะ ก็เรียนปริญญาตรีมานำกันครับผม รุ่นเดียวกันเนี่ย ที่อยู่ในวิทยาเขตขอนแก่นมีสองท่านเลยครับผม ครับ ที่เรียกว่าเอิ้นว่าร่วมรุ่นกันก็ว่าได้เนาะ ครับ เป็นเพื่อนร่วมรุ่นกันของปริญญาตรี หลังจากนั้นผมก็จั่งว่างเว้น ว่างจบจากปริญญาตรีเรียบร้อย พทบ เรียบร้อย แล้วก็ว่างเว้นอยู่ 10 ปี มาเรียนโทปีใดบัด จั่งมาเรียนโทครับผม เรียนโท พ.ศ. พ.ศ. 2500 40 6 47 นี่แหละผม ครับ อยู่ในเกณฑ์ ใช่ 46 47 นี่แหละครับผม เพราะว่าผมรับอยู่ 49 แหม อ่ะ ใดๆ ก็มาด้านการศึกษาแล้ว บัดนี้ ปริญญาเอก ปริญญาเอกกับพ่อสิ หลายๆ ท่านก็ทราบนะฮะ ครับผม ว่าไปเรียนปริญญาเอก ครับผม เอาความเป็นจริงจากปากดีกว่า เรียนปีใดครับผม เรียนปริญญาเอกนี่ปี พ.ศ. 2566 ครับ คือจั่งซี้ เพราะว่ามันมี ดอกเตอร์พระมหาบรรจบ พระครูปริยัติเถรวงศ์ ดร. เขาเอิ้นมาบัดมัน 9 ปี 10 ปีแล้วเด้ ครับ ก็เลย เฮาก็ปล่อยไปตามนั้นซื่อๆ ครับผม เอาความเป็นจริงคือเรียนปี 66 ปี 66 ครับผม ครับ จบไปเนี่ย เดี๋ยวนี้ก็รอแต่รับประสาทปริญญาครับผม ก็ถือว่าสำเร็จการศึกษา สำเร็จแล้ว บ่มีกระบวนการไปนั่งห้องเรียนอีกแล้ว ครับผม รอรับประสาทปริญญาตามของสภาของมหาวิทยาลัยประกาศออกมาแล้ว วันที่ 6 วันที่ 7 รับประสาทปริญญาตรีโทเอกของ มจร อ๋อ ที่วังน้อยของธันวา ส่วนการที่วิธีการสิไปรับ 69 นี่ จั่งว่ากันอีกเทื่อนึง ครับผม นะครับผม นี่คือจบสาวเลยเรื่องการศึกษา ครับ ตรงนี้ก็ขอกราบขอบพระคุณพระอาจารย์ที่ได้เล่าชีวิตคร่าวๆ อย่างน้อยๆ ก็เป็นแรงบันดาลใจให้คนรุ่นใหม่ ที่จั่งใดก็ตาม คันเอ่ยนามพระมหาบรรจบ ธีรวังโส เชื่อว่าญาติโยมจำนวนมากในภาคอีสาน ทั้งในภาคอีสานและก็หลายพื้นที่ของประเทศ คงสิบ่ได้รู้จักพระอาจารย์ในฐานะนักวิชาการทางพระพุทธศาสนา หรือพระผู้ทรงคุณวุฒิทางการศึกษาเท่านั้น แต่ยังรู้จักในฐานะพระนักเทศน์แหล่อีสาน ผู้ถ่ายทอดพระธรรมคำสั่งสอนด้วยศิลปะการเทศน์อันเป็นเอกลักษณ์ ใช้ภาษาที่เรียบง่าย สอดแทรกคติธรรม วิถีชีวิตและวัฒนธรรมอีสาน จนสามารถเข้าถึงจิตวิญญาณของพุทธศาสนิกชนได้ทุกวัย กว่าสิก้าวมาถึงจุดนี้ เชื่อว่ามันสิบ่ได้เกิดง่ายๆ เพียงชั่วระยะข้ามคืน แต่มันย่อมผ่านทั้งการศึกษา การฝึกฝน การสั่งสมประสบการณ์ และการได้รับความเมตตาจากครูบาอาจารย์ผู้ประสิทธิ์ประสาทวิชาการเทศน์ จนเกิดเป็นเอกลักษณ์ที่หลายคนจดจำ และก็ชื่นชมมาจนถึงทุกวันนี้ ในช่วงนี้อยากสิขอกราบนิมนต์ท่านพระอาจารย์เล่าความเป็นมาในการเริ่มต้นเป็นนักเทศน์ มันอยู่ในช่วงใด